스티브 잡스가 남긴 성공을 향한 5가지 명언. 첫째, 당신이 무엇을 할지 선택하는 일은 아주 중요하다. 둘째, 시간은 제한적이니 남은 시간을 기분 좋게 보내도록 하라. 셋째, 성공은 끝없는 열정을 가진 사람에게 돌아온다. 넷째, 변화를 주도하지 않는다면 누군가 다른 사람의 방향으로 이끌 것이다. 다섯째, 가장 큰 성공 비결은 무엇을 포기할 것인가를 알고 그것들을 유실화되지 않는 것이다. 스티브 잡스의 명언을 마음에 새기고 우리도 자신의 성공을 향해 나아가는 여정에서 그의 가르침을 기억하자.